비가 그친 오후, 한강공원의 잔디밭에 가족들이 모여 있었다. 소혜는 손에 쥔 도시락 상자를 내려다보며 가슴이 터질 듯한 압박감을 느꼈다. 그녀의 손가락이 떨리고 있었다. 오늘 말해야 해. 소혜는 속으로 중얼거렸다. 바람이 불어오며 그녀의 긴 검은 머리카락을 흩뜨렸다. 주위에는 웃음소리가 가득했다. 계부인 아버지의 낮은 웃음소리, 오빠들의 장난기 어린 목소리, 그리고 소정아의 부드러운 미소. 소정아. 그 이름만으로도 소혜의 심장이 요동쳤다. 소혜의 가족은 평범한 한국 가정처럼 보였다. 서울의 아파트에서 사는 직장인 아버지와 두 오빠, 그리고 소혜. 하지만 계부라는 단어는 그들의 삶에 희미한 그림자를 드리웠다. 소혜의 친아버지가 돌아가신 후 어머니가 재혼한 지 10년. 계부는 소혜를 진심으로 아꼈지만 그 계라는 글자 때문에 소혜는 늘 한 발짝 떨어져 있었다. 오빠들 큰오빠 민준과 작은오빠 현준은 그녀를 동생처럼 챙겨주었지만 그들의 세계는 소혜의 내면과는 멀었다. 축구와 맥주, 군대 이야기로 가득 찬 남자들의 대화. 소혜는 그 속에서 웃으며 지냈지만 속으로는 외로웠다. 이번 소풍은 어머니의 제안이었다. 가족끼리 오랜만에 모이자 가을 한강은 가족 나들이의 성지였다. 도시락에 김밥과 불고기, 떡볶이가 가득 차 있었고 소혜는 소정아를 초대했다. 소정아는 소혜의 대학 동기이자 유일한 비밀 친구. 그녀의 미소는 소혜의 겨울을 녹이는 봄바람 같았다. 소정아는 오늘도 하얀 블라우스에 청바지를 입고 머리를 포니테일로 묶은 채 웃고 있었다. 소혜야, 이 김치찌개 맛있어. 그녀의 목소리가 소혜의 귀를 간지렸다. 소혜는 자리에서 일어났다. 다리가 후들거렸다. 가족들이 모닥불을 피우듯 모여 앉아 이야기를 나누는 가운데 그녀는 갑자기 소리쳤다. 아빠, 오빠들 나 중요한 이야기 있어. 목소리가 갈라졌다. 모두의 시선이 쏟아졌다. 계부의 눈썹이 살짝 올라갔고 민준 오빠는 포크를 내려놓았다. 현주는 장난스럽게 뭐야, 결혼이라고 웃었지만 소혜의 표정을 보고 입을 다물었다. 소정아는 소혜의 손을 슬쩍 쥐었다. 그 손길이 소혜에게 용기를 주었다. 나 여자를 좋아해. 소혜의 말이 공기 중에 떨어졌다. 한강의 바람이 갑자기 차가워진 듯 했다. 침묵이 흘렀다. 계부의 얼굴이 창백해졌다. 뭐라고? 그의 목소리는 낮고 떨렸다. 민준 오빠는 눈을 깜박이며 소혜야, 무슨 소리야? 장난이지, 라고 물었다. 현주는 불편한 기색으로 시선을 피했다. 소혜의 눈에 눈물이 고였다. 장난 아니야. 진짜야. 소정아랑 나 사귀고 있어. 그녀의 고백은 폭풍처럼 터졌다. 소정아가 고개를 끄덕이며 소혜의 어깨를 감쌌다. 언니, 괜찮아. 내가 곁에 있을게. 그 순간 계부가 자리에서 벌떡 일어났다. 그의 얼굴은 분노와 혼란으로 일그러졌다. 이게 무슨 한국에서 이런 소리나 하다니. 내 어머니가 알면 어쩌려고. 그는 손을 휘저으며 소혜를 노려보았다. 소혜의 가슴이 철렁 내려앉았다. 그녀는 어렸을 때부터 계부의 기대를 저버리지 않으려 애썼다. 좋은 대학, 좋은 직장, 정상적인 삶. 하지만 이 비밀은 그녀의 모든 노력을 무너뜨렸다. 민준 오빠가 계부를 진정시키려 했지만 계부는 집에 가자. 당장 이라고 소리쳤다. 소정아는 소혜를 안고 속삭였다. 미안해, 소혜야. 내가 너무 서둘렀어. 소풍은 순식간에 끝났다. 차 안에서 아무도 말하지 않았다. 소혜는 창밖으로 쓰러지는 가을 단풍을 보며 울음을 삼켰다. 집에 도착하자 어머니가 기다리고 있었다. 계부가 모든 걸 털어놓은 모양이었다. 어머니의 눈은 붉게 충혈되어 있었다. 소혜야, 왜 이런 식으로. 어머니의 목소리는 절망적이었다. 한국 사회에서 동성애는 여전히 문제였다. 드라마 속 로맨스처럼 아름다운 게 아니라 가족의 수치와 이웃의 험담으로 끝나는 이야기.
소혜는 방으로 들어가 문을 잠갔다. 소정아에게 문자를 보냈다. 미안. 오늘 때문에 내가 상처받았어. 소정아의 답은 빨랐다. 아니야. 우리가 함께라면 괜찮아. 사랑해. 그날 밤, 소혜는 창가에 앉아 서울의 불빛을 바라보았다. 한강의 물결처럼 그녀의 마음도 출렁였다. 이 고백이 가족을 무너뜨릴 줄 알았지만 후회는 없었다. 오히려 자유로웠다. 하지만 그 자유는 아직 먼 길이었다. 계부의 분노, 오빠들의 혼란, 어머니의 눈물, 그리고 소정아의 손길. 이 모든 게 소혜의 삶을 바꿀 터였다. 다음 날 아침, 소혜는 부엌에서 어머니와 마주쳤다. 어머니는 밥상을 차리며 아무 말도 하지 않았다. 소혜가 천마라고 불렀지만 어머니는 고개를 저었다. 지금은 생각할 시간이 필요해. 소혜의 가슴이 아팠다. 그녀는 직장으로 향했다. IT 회사에서 일하는 소혜의 일상은 코드와 마감으로 가득했지만 오늘은 집중이 안 됐다. 동료들의 웃음소리가 멀게 들렸다. 점심시간에 소정아에게 전화를 걸었다. 정아야, 만나자. 한강에서 소정아의 목소리가 밝았다. 좋아. 내가 커피 사갈게. 한강 벤치에 앉아 소혜는 소정아의 어깨에 기대었다. 가족이 날 버릴까봐 무서워 소정아가 소혜의 손을 꼭 쥐었다. 버리지 않을 거야? 한국 사람들, 가족 사랑이 깊잖아. 시간이 필요할 뿐이야. 소정아의 말은 위로가 되었다. 그녀는 지방에서 올라온 소혜와 달리 서울 태생으로 가족이 개방적이었다. 소정아의 어머니는 소혜를 딸처럼 대했다. 하지만 소혜의 가족은 달랐다. 전통적인 유교 사상, 체면이 모든 걸 지배했다. 저녁에 집으로 돌아오니 민준 오빠가 기다리고 있었다. 소혜야, 이야기 좀 하자. 그의 표정은 진지했다. 소혜는 긴장하며 소파에 앉았다. 오빠, 나 진짜야. 소정아를 사랑해. 민준은 한숨을 쉬었다. 알아. 그런데 아빠가 너무 충격받으셨어. 한국에서 이런 건 쉽지 않아. 그는 소혜의 어깨를 토닥였다. 하지만 오빠는 내 편이야. 천천히 설득해보자. 그 말에 소혜의 눈물이 흘렀다. 적어도 한 명은 이해해주는 사람이 있었다. 하지만 현준 오빠는 달랐다. 다음 날 현준이 소혜의 방문을 두드렸다. 너 미쳤어. 소정아랑. 그게 무슨 소리야. 그의 목소리는 날카로웠다. 가족 망신이야. 친구들한테 어떻게 말해. 소혜는 분노가 치밀었다. 오빠가 왜 그래? 내 인생이잖아. 현주는 문을 쾅 닫고 나갔다. 그날 밤 소혜는 소정아의 집으로 갔다. 소정아의 작은 원룸은 따뜻했다. 김치찌개 냄새가 퍼져 있었다. 정아야, 여기서 살까? 소혜가 장난스럽게 말했다. 소정아가 웃었다. 언제든지. 우리 둘이서 새 삶 시작하자. 그들의 사랑은 대학 시절부터 시작되었다. 캠퍼스 축제에서 우연히 만난 소혜와 소정아. 소혜는 컴퓨터 공학 전공생으로 조용했고 소정아는 문예창작과에서 활발했다. 한강에서 시 낭독회를 하던 소정아의 목소리에 소혜는 반했다. 너의 눈빛이 별처럼 빛나. 소정아의 첫 고백. 그 후 비밀스러운 데이트. 카페에서 손잡기, 야경 보며 속삭이기. 한국 사회의 시선이 무서워 숨겼지만 그 사랑은 순수했다. 그러나 가족의 반대는 점점 커졌다. 계부가 소혜의 전화를 받지 않기 시작했다. 어머니는 소정아랑 헤어져라고 말했다. 소혜는 갈등했다. 가족 vs 사랑. 하지만 소정아를 포기할 수 없었다. 정아야, 나 때문에 고생이야. 소혜가 울었다. 소정아가 안아주었다. 사랑이니까. 함께 이겨내자. 시간이 흘렀다. 겨울이 다가오며 서울의 거리는 크리스마스 조명으로 밝아졌다. 소혜의 가족은 여전히 어색했다. 명절을 앞두고
계부가 가족 모임을 제안했다. 이 문제 제대로 이야기하자 그의 말은 차가웠다. 소혜는 소정아를 데려갈지 망설였다. 하지만 소정아가 나도 갈게. 도망칠 수 없어 라고 했다. 추석 떡국을 먹으며 테이블은 무거운 공기로 가득했다. 계부가 먼저 입을 열었다. 소혜야, 내가 행복한 게 제일이야. 하지만 사회가 우리를 용서하지 않아. 직장, 결혼, 아이들. 그 모든 게 무너질 수 있어. 그의 눈에는 눈물이 고였다. 한국 남성의 자존심, 가족의 책임감이 그를 짓눌렀다. 소혜는 대답했다. 아빠, 나도 알아. 하지만 이게 나야? 숨길 수 없어. 민준 오빠가 거들었다. 아빠, 요즘 세상 변했어요. 드라마에도 나오잖아요. 현주는 여전히 침묵했다. 소정아가 조심스럽게 말했다. 아저씨, 저 소혜를 정말 사랑해요. 제가 소혜를 지킬게요. 계부는 그녀를 보며 한숨을 쉬었다. 너희 둘 다 착해. 하지만 이건 가족의 일인데 대화는 길어졌다. 한국식으로 차와 떡을 나누며. 결국 계부가 시간을 달라고 했다. 소혜는 안도했다. 적어도 문이 닫히진 않았다. 하지만 현준의 반대는 점점 독이 되었다. 현주는 소혜의 핸드폰에 문자를 보냈다. 소정아랑 끊어. 아니면 집에서 나가. 이 소혜는 충격받았다. 현주는 어렸을 때부터 소혜를 보호해주던 오빠였다. 군대에서 돌아온 후 그는 가족의 수호자가 되었다. 오빠가 왜? 소혜가 물었다. 현주는 술에 취해 말했다. 내가 이렇게 살면 엄마 아빠가 울어? 내가 견딜 수 없어. 그의 말은 배신처럼 아팠다. 소혜는 소정아에게 털어놓았다. 오빠가 날 버렸어. 소정아가 위로했다. 현준 오빠도 시간이 필요할 거야. 강제로 바꿀 수 없어. 겨울방학, 소혜와 소정아는 제주도로 여행을 갔다. 한국 커플들의 로맨틱한 성지. 검은 모래사장에서 손을 잡고 걸었다. 여기서 결혼하자. 소정아가 장난스럽게 말했다. 소혜가 웃었다. 언젠가 법이 허락하면 제주의 바다는 그들의 마음처럼 넓고 깊었다. 밤의 펜션에서 소혜는 소정아의 품에 안겨 꿈을 이야기했다. 우리 집 사서 작은 정원의 한라봉 나무 심작. 소정아가 속삭였다. 좋아. 그리고 매일 김치찌개 끓여줄게. 돌아와서 소혜의 삶은 변했다. 직장에서 동료 하나가 소혜의 비밀을 알게 되었다. 나도 레즈비언이야. 그녀의 고백에 소혜는 놀랐다. 한국 사회에서 이런 커뮤니티는 숨겨져 있지만 존재했다. 카페 모임, 온라인 포럼. 소혜는 소정아와 함께 LGBT 지원 단체에 참여했다. 여기서라면 자유로워. 소혜가 말했다. 하지만 가족의 그림자는 여전했다. 설날, 현준이 사라졌다. 가족 모임에서 그는 소혜 때문에 못 있겠다고 하고 나갔다. 계부가 현준을 찾으러 나섰다. 소혜는 죄책감에 시달렸다. 내 탓이야. 어머니가 소혜를 안았다. 아니야. 현준이가 아직 어리단다. 그날 밤, 소혜는 현준에게 전화를 걸었다. 오빠, 미안해. 하지만 나를 용서해줘. 현준의 목소리는 차가웠다. 용서. 내가 변하면. 내 통화가 끊어졌다. 소혜의 눈물이 흘렀다. 소정아가 소혜를 달랬다. 우리 사랑이 잘못된 게 아니야? 한국 문화가 우리를 가두는 거지. 그녀의 말은 맞았다. 한국은 변화 중이었다. K-팝 아이돌들의 개방적 메시지, 드라마 라이프 이즈 뷰티풀처럼 LGBT 테마가 슬며시 스며들었다. 하지만 보수적인 가족에게는 여전히 먼 이야기였다. 봄이 왔다. 벚꽃이 피는 시기, 소혜의 회사에서 승진 소식이 왔다. 잘했어. 동료들이 축하했다. 소혜는 소정아와 한강에서 피크닉을 했다. 이제 우리 차례야. 결혼식 꿈꿔봐. 소정아가 말했다. 소혜가 웃었다. 작은 예식장,
한복 입고 그 꿈은 달콤했다. 하지만 갈등은 다시 고개를 들었다. 계부가 소혜를 불렀다. 현준이가 병원에 있어. 현주는 술에 취해 교통사고를 냈다. 병실에서 현주는 창백했다. 소혜야 미안. 그의 속삭임. 소혜의 눈물이 떨어졌다. 오빠, 나도 미안해. 가족이 모인 병실은 눈물로 가득했다. 계부가 소혜의 손을 잡았다. 가족이니까 함께 이겨내자. 그 순간 소혜는 희망을 느꼈다. 소정아가 병원에 왔다. 현준이 그녀를 보며 고마워 소혜를 지켜줘라고 했다. 작은 변화였다. 소혜와 소정아의 사랑은 가족의 벽을 조금씩 허물고 있었다. 여름이 다가오며 더위가 서울을 휘감았다. 현준의 회복은 느렸다. 재활 치료 중 그는 소혜와 대화를 시도했다. 나 무지했어. 내 사랑을 이해 못했어. 병원 창밖으로 보이는 한강이 그들의 화해를 상징했다. 소혜는 현준의 손을 잡았다. 오빠, 고마워. 이제 가족으로 돌아와. 현준이 미소 지었다. 소정아 씨, 잘 부탁해. 이 소정아가 눈물을 글썽이며 고개를 끄덕였다. 계부의 변화도 왔다. 그는 조용히 LGBT 서적을 읽기 시작했다. 아빠, 왜? 소혜가 물었다. 계부가 내 어머니가 추천했어. 이해하려 해라고 했다. 어머니의 역할이 컸다. 그녀는 한국 엄마답게 자식의 행복을 최우선으로 했다. 소혜야, 엄마는 내가 웃는 게 좋아. 명절 음식을 만들며 어머니는 소정아를 며느리처럼 대했다. 소정아가 엄마, 감사해요 라고 하자 어머니가 웃었다. 가족이잖아. 하지만 진짜 갈등은 외부에서 왔다. 소혜의 사촌 모임에서 누군가 소문을 퍼뜨렸다. 소혜가 그쪽 일에 미우들의 시선이 변했다. 직장에서 상사가 소혜를 불렀다. 개인사지만 회사 이미지에 그의 암시는 명백했다. 소혜는 분노했다. 내 사랑이 문제인가요? 상사가 한숨 쉬었다. 한국 사회가 그래. 소혜는 인사팀에 상담을 요청했다. 차별금지법이 필요해. 그녀의 목소리는 떨렸지만 강했다. 소정아도 고생했다. 그녀의 가족은 개방적이었지만 직장 동료들의 험담이 들려왔다. 소정아가 레즈비언. 이상의 소정아는 울며 소혜에게 말했다. 포기할까 봐 무서워. 소혜가 안아주었다. 안 돼. 우리가 싸워야 해. 그들은 LGBT 퍼레이드에 참가했다. 서울 광화문에서 무지개 깃발을 들고 행진했다. 사랑은 사랑이야. 구호가 울려 퍼졌다. 한국의 변화, 젊은 세대의 목소리. 소혜와 소정아는 그 물결 속에서 용기를 얻었다. 가을, 소혜의 생일 파티를 가족이 열었다. 한옥 카페에서 전통 차와 한과가 나왔다. 계부가 축배를 들었다. 소혜야, 내가 빛나길. 그의 말에 모두가 박수를 쳤다. 소정아가 선물을 주었다. 은반지. 영원히 함께. 소혜의 눈물이 흘렀다. 사랑해, 정아야. 하지만 배신이 왔다. 현준의 친구 중 하나가 소혜의 사진을 SNS에 올렸다. 이런 가족이 다 있어. 악플이 쏟아졌다. 현준이 친구를 혼냈다. 내 동생이야. 하지만 상처는 깊었다. 소혜는 우울증에 빠졌다. 소정아가 곁을 지켰다. 정아야, 나 때문에. 소혜가 말했다. 소정아가 잔이야. 이게 우리의 시련이야 라고 했다. 그들은 상담소를 찾았다. 한국의 LGBT 센터에서 상담사는 가족의 지지가 핵심이라고 했다. 소혜의 가족이 센터에 왔다. 계부가 용서해달라고 말했다. 현준이 내 잘못이라고 사과했다. 어머니가 소정아를 안았다. 고생 많았어. 그 모임은 눈물과 포옹으로 끝났다. 겨울, 크리스마스에 소혜와 소정아는 여행을 떠났다. 부산의 바다. 여기서 새해 맞자. 소정아가 말했다. 불꽃놀이 아래 그들은 키스했다. 부드럽고 순수한. 영원히. 새해가 밝았다.
소혜의 삶은 안정되었다. 가족의 지지는 점점 단단해졌다. 계부가 소혜의 결혼을 인정했다. 법이 안 허락해도 우리 마음속에서 한국의 동성결혼은 아직 꿈이었지만 그들의 사랑은 현실이었다. 소혜와 소정아는 동거를 시작했다. 작은 아파트에 한국식 인테리어, 한지 등과 도자기. 직장에서 소혜는 프로젝트 리더가 되었다. 내 열정이 대단해 상사가 칭찬했다. 소정아는 책을 출간했다. 레즈비언 로맨스 소설. 이건 우리 이야기야. 소혜가 읽으며 울었다. 정아야, 내가 영웅이야. 하지만 새로운 갈등? 소혜의 어머니가 병들었다. 위암 진단. 병실에서 어머니가 소혜야, 행복하게 살아라고 했다. 소혜는 밤새 울었다. 가족이 모여 어머니를 돌봤다. 소정아가 간호를 도왔다. 엄마, 제가 딸이에요. 어머니가 미소 지었다. 그래, 너도 내 딸. 어머니의 마지막 순간, 소혜는 손을 잡았다. 엄마, 사랑해. 어머니가 소정아랑 잘 살아라고 속삭였다. 장례식에서 가족은 함께했다. 계부가 소혜를 안았다. 내 어머니 뜻이야. 현준이 가족이니까 라고 했다. 어머니의 죽음은 소혜를 강하게 만들었다. 그녀는 블로그를 시작했다. 한국 레즈비언의 이야기. 수많은 응원이 왔다. 소정아가 자랑스러워라고 했다. 봄, 벚꽃 아래 소혜와 소정아는 약속의 반지를 교환했다. 이게 우리의 결혼. 가족이 지켜보았다. 민준 오빠가 사진을 찍었다. 행복하세요? 여름, 소혜는 임신을 꿈꿨다. IVF 고려. 하지만 한국에서 쉽지 않았다. 언젠가 아이를. 소정아가 말했다. 가을, 가족 소풍 다시. 한강에서. 작년 기억나. 소혜가 웃었다. 계부가 내 덕에 가족이 가까워졌어 라고 했다. 겨울이 다시 왔다. 소혜와 소정아의 사랑은 5년차. 그들은 작은 집을 샀다. 정원에 한라봉 나무를 심었다. 가족은 자주 방문했다. 계부가 손주 기다린다고 장난쳤다. 현준이 결혼해 조카를 데려왔다. 이 아이가 내 아이처럼 지라고. 소혜의 블로그는 책이 되었다. 레즈비언 실화 출판 기념회에서 소정아가 연설했다. 사랑은 국경, 성별을 초월해. 관객의 박수. 하지만 마지막 시련. 계부의 건강 문제. 심장병. 병실에서 계부가 소혜야, 미안했다. 내 사랑 인정해. 소혜가 울었다. 아빠, 사랑해요. 계부의 회복 후 가족 여행. 제주도. 바다에서 모두가 웃었다. 소혜와 소정아 손잡고. 이게 행복이야. 결말은 따뜻했다. 소혜의 삶은 비밀에서 자유로웠다. 한국 사회의 변화처럼 그녀의 가족도 변했다. 사랑은 이겼다. 소혜는 창가에 서서 한강을 보았다. 정아야, 영원히.